พาคุณผู้ชมไปที่จังหวัดนครพนมครับ ในการประกอบพิธีบรรจุพระเกศาธาตุ พระองค์แสนศาสดา ณ หอพระป่าชยานุสรณ์ ศาลากลางจังหวัดนครพนม เพื่อความเป็นสิริมงคลแก่พี่น้องประชาชนครับ ที่หอพระป่าชยานุสรณ์ บริเวณศาลากลางจังหวัดนครพนม ว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณครับ ผู้ว่าราชการจังหวัดนครพนม และนายปาชญา อุ่นเพชรวรากร ผู้ตรวจราชการกระทรวงมหาดไทย เป็นประธานในพิธีบรรจุพระเกศาธาตุพระองค์แสนศาสดา โดยมีพระราชพัชรมานิต วิ เจ้าอาวาสวัดบุญญาวาส เป็นประธานฝ่ายสงฆ์ พร้อมด้วยคณะสงฆ์ หัวหน้าส่วนราชการ ข้าราชการ และพุทธศาสนิกชนครับ เข้าร่วมในพิธี โดยหอพระป่าชยานุสรณ์ได้รับการออกแบบเป็นทรงแปดเหลี่ยม สื่อถึงพระธาตุประจำวันเกิดทั้งเจ็ดมื้อ รวมแปดพระธาตุของจังหวัดนครพนม โดยภายในก็มีการจัดสร้างองค์พระธาตุจำลอง ย่อส่วนจากขนาดองค์จริง ซึ่งก็ใช้เป็นวัสดุทองเหลือง เพื่อให้ประชาชนและก็ผู้มาสักการะสามารถกราบไหว้พระธาตุศักดิ์สิทธิ์ประจำวันเกิดได้ครบทุกองค์ในสถานที่เดียว สำหรับพระประธานที่ประดิษฐานนะครับ ภายในหอพระได้รับความเมตตาจากพระราชพัชรมานิต วิ เจ้าอาวาสวัดบุญญาวาส เป็นผู้จัดสร้างและก็มอบให้จังหวัดนครพนม โดยเป็นพระองค์แสนจำลอง ซึ่งจำลองมาจากพระองค์แสนศาสดา พระพุทธรูปเก่าแก่คู่บ้านคู่เมืองศรีโคตรบูรณ์ ณ วัดพระธาตุพนม มีขนาดหน้าตักอยู่ที่ 39 นิ้วครับ